హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? అందరూ బాగున్నారా? మళ్ళీ మన గార్డెన్లోకి వచ్చేసామండి. ఈరోజు మన గార్డెన్ మళ్ళీ మీకు చూపించేస్తాను. అలాగే కొంచెం చిన్న హార్వెస్ట్ ఉంది, ఆ హార్వెస్ట్ చేసుకుందాం అనుకుంటున్నాను. అవి మీకు కూడా చూపిద్దాం అనిపించింది, అందుకని వీడియో తీసి మన ఛానల్లో పెడతాను. ఒకసారి చూసేసేయండి. ఇది చూడండి ఫ్రెండ్స్, ఇది బెంగాలీ బెచ్చలు అంటారు. ఇది నేను మా సిస్టర్ దగ్గర నుంచి తెచ్చుకున్నాను. ఇవి మళ్ళీ ఇవి పప్పులోకి వేసుకుంటే చాలా బాగుంటాయి. అలాగే ఆకులకు వచ్చిన తర్వాత ఈ స్టెమ్ ఉంటుంది కదా, ఆ స్టెమ్ పెట్టినా మనకి మళ్ళీ బచ్చల కూర రెడీ అయిపోతుంది. ఇవి కట్ చేసుకుందాము. ఇదిగోండి కట్ చేస్తున్నాను. ఎప్పుడన్నా మన గార్డెన్లో హార్వెస్ట్ చేసుకుంటూ ఉంటే మళ్ళీ మళ్ళీ వస్తాయి ఫ్రెండ్. హార్వెస్ట్ చేసుకోవాలి. ఇదిగోండి ఫ్రెండ్స్, ఇవన్నీ స్టెమ్స్తోనే పెంచాను. మన అంతకుముందు వీడియో చూడండి, నేను వీడియోలో పెట్టాను. స్టెమ్స్లో పెంచినవి ఎంత పెద్దగా అయిపోయినాయి. మళ్ళీ స్టెమ్స్ పెట్టుకుంటే మంచిగా అవుతుంది. మన ఇంట్లో మనం పెంచుకున్నవి చాలా హెల్త్కి మంచిది ఫ్రెండ్స్. మీరు కూడా చిన్న గార్డెన్ ఒకటి రెడీ చేసుకోండి. బయట అమ్మిన వెజిటేబుల్స్ కానీ మనకి ఆకుకూరలు కానీ మన దగ్గరికి వచ్చేటప్పటికి 2-3 డేస్ టైం పడుతుంది. ఆ 2-3 డేస్లో వాటిలో వెజిటేబుల్స్ ఫ్రెష్గా ఉండటానికి కూడా మళ్ళీ లిక్విడ్లో ఇప్పుడు చూస్తున్నారు మీరు, మన యూట్యూబ్లో వాటిలో పెడుతున్నారు. వాటిలో ఫ్రెష్గా ఉండడానికి కూడా కొన్ని లిక్విడ్స్లో ముంచుతున్నారు. కాబట్టి మనం ఫ్రెష్గా ఉన్నవి తింటే చాలా మంచిది. ఇదిగోండి ఫ్రెండ్, బచ్చల కూర ఎంత వచ్చింది. ఇదిగోండి దానిమ్మకాయ కూడా ఫ్లవర్ వచ్చింది. ఈ దానిమ్మ చెట్టుకి ఏంటంటే మనకి చాలా కాయలు వచ్చినాయి. ఒక 15-20 దాకా కాయలు వచ్చినాయి. హార్వెస్ట్ చేసాము అంతకుముందు, మళ్ళీ ఎండిపోయింది, మళ్ళీ వచ్చింది ఫ్రెండ్స్. ఇది చూడండి ఫ్రెండ్స్, మన మినీ గార్డెన్లో ఈ మొక్క అనేది చాలా హైలైట్ అనమాట. ప్రస్తుతానికి నేను చెప్పాను అంతకుముందు వీడియోలో, ఒక్క సీడ్ ఉంటే చేశానని. అది చూడండి, గోంగూర చాలా వస్తుంది ఫ్రెండ్స్. గోంగూర చాలా హైట్ అయిపోయింది. సీడ్స్ కూడా మన దగ్గర ఉన్నాయి. సీడ్స్ కోసం ఉంచేసాను కొన్ని. మల్లెపూలు కూడా వస్తున్నాయి. మల్లెపూలు వచ్చాయి. వచ్చిన తర్వాత మళ్ళీ రావాలండి. ఇప్పుడు మీరు మల్లెపూ చెట్టు ఇట్లా ముద్రపోతుంది కదా ఆకులు. ఈ ఆకులు ఏంటంటే మనం ఇట్లా ఎప్పటికప్పుడు ట్రూనింగ్ చేసుకోవాలి. ట్రూనింగ్ చేసుకుంటే మనకి మల్లెపూ చెట్టు అనేది మళ్ళీ ఇలా చిగుళ్ళు వస్తాయి. చిగుళ్ళు వచ్చి మనకి మల్లెపూలు బాగా వస్తాయి అన్నమాట. ఇదిగోండి ఫ్రెండ్స్, గోరుచిక్కుడికాయ విత్తనాలు తీసుకొచ్చి వేసాను. చూడండి, చిన్న చెట్టుకి మనకి గోరుచిక్కుడికాయలు రెడీ అయిపోయినాయి. ఇలా మనకి ఉన్నంతలో, నేను చూడండి ఎంత చిన్న దాంట్లో పెట్టుకున్నాను, ఉన్నంతలో మనం ఇట్లా గార్డెనింగ్ చేసుకోవచ్చు ఎవరైనా సరే. ఇటువరకు నాకు ఇంట్రెస్ట్ ఉండేది కాదు గార్డెనింగ్ అంటే, కానీ ఎప్పుడైతే మనకు కావాల్సినది మనమే పండించుకోవచ్చు అని తెలిసిందో అప్పుడు నాకు ఇంట్రెస్ట్ బాగా పెరిగింది. ఇలా మీరు మీ పిల్లలకి ఇలా వచ్చినా చాలు, మీరు 4-5 మొక్కలు పెట్టుకొని పిల్లలకి వచ్చినా సరిపోతుంది. కరివేపాకు వచ్చింది, కరివేపాకు కూడా కొంచెం కోసుకున్నాను. ఫ్రెష్గా ఉంటే చాలా బాగుంటుంది తాలింపులోకి. కరివేపాకు కూడా కోసుకుంటున్నాను. ఇదిగోండి కరివేపాకు. అలాగే రోజ్ ఫ్లవర్ వచ్చింది. అది ఇప్పటికి 1 వీక్ అయింది ఫ్రెండ్స్. 1 వీక్ అయింది, మేము కొయ్యలేదు, అది అలా ఉంది. అలాగే మిర్చి కూడా ఉన్నాయి. మిర్చి ఇదిగోండి, మిర్చి పిందెలు ఉన్నాయి, కొన్ని ఉన్నాయి. మిర్చి కూడా హార్వెస్ట్ చేసుకున్నాం. ఇదిగోండి ఫ్రెండ్స్, ఇదిగోండి. ఇదిగోండి బెండకాయలు చూడండి ఫ్రెండ్స్, ఇది ఎంత చిన్న చెట్టు చూడండి. ఈ బెండకాయ చెట్టుకి 4 కాయలు వచ్చినాయి. ఇట్లా మనం 4 చెట్లు వేసుకుంటే చాలు, మనకి చిన్న పిల్లలకి ఏమన్నా క్యారేజ్ కట్టాలన్నా సరిపోతుంది. అలాగే ఫ్రెష్గా చూడండి తోటకూర వచ్చేసింది. తోటకూర కూడా సీడ్స్ వస్తాయి. సీడ్స్ మనం సేవ్ చేసుకుని మళ్ళీ అలాగే సీడ్స్ మనం వేసే పని లేకుండా మనం ఎప్పుడు హార్వెస్ట్ చేసుకోవచ్చు. తోటకూర కూడా తెంపేస్తాను.
ఇదిగోండి ఇప్పుడు మిర్చి ఉంది, హార్వెస్ట్. మిర్చీలు ఇట్లా దాక్కుండా ఫ్రెండ్స్ ఇట్లా ఎత్తుక్కొని కోసుకోవాలి. ఇదిగోండి ఇట్లా అవుతుంది. ఇదిగోండి ఎన్ని మిరపకాయలు వచ్చినాయి నాకు ఈరోజు. ఫ్రెష్గా ఉంది కదా, నేను ఈ ఆకుకూర కూడా తెంపేస్తున్నాను. ఇట్లా చిదిమితే మళ్ళీ ఆకుకూర మళ్ళీ వచ్చేస్తుంది. ఇలా తింటే మన హెల్త్కి కూడా చాలా మంచిది ఫ్రెండ్స్. బయట ఫుడ్ తినే కన్నా మన ఇంట్లో మనం పెంచుకొని తింటే చాలా బాగుంటుంది. ఇవి కూడా పప్పులో వేసేస్తాను. ఇంకోండి ఫ్రెండ్స్, వంకాయ ఫ్లవర్ వచ్చింది. దీనికి ఏంటంటే ఇట్లా ఇట్లా మనం పాలినేషన్ చేసుకోవాలి. మిద్దె తోటలో ఎప్పుడు మనం పాలినేషన్ చేసుకుంటే మనకి ఈల్డ్ అనేది బాగుంటుంది. ఇదిగోండి ఫ్రెండ్స్, ఈరోజు మన గార్డెన్లో మనం చేసుకున్న హార్వెస్ట్. ఇదిగోండి తోటకూర, కరివేపాకు, పచ్చిమిర్చి, అలాగే బచ్చలి. ఇలాగే మీరు కూడా చిన్న గార్డెన్ మెయింటైన్ చేసుకొని హ్యాపీగా హార్వెస్టింగ్ను కూడా ఎంజాయ్ చేస్తారని, అలాగే ఈ వీడియో నచ్చితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. మన ఛానల్ మీకు ఇంకా ఇంపార్టెంట్వి మనీ సేవింగ్ టిప్స్ అన్నీ ఉన్నాయి ఫ్రెండ్స్. ఇలాగే మీరు లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకొని నన్ను ఎంకరేజ్ చేస్తారని ఆశిస్తున్నాను. బాయ్ ఫ్రెండ్స్.